한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 시 고종환 남송 박산범 장양수 저녁 숲에 내리는 황금빛 노을이기보다는 구름 사이에 뜬 별이었음 좋겠어. 내가 사랑하는 당신은 거드나무 실가지 가볍게 디듬어 오르는 마노리기보다는 봉지빨 서문할 긴 농기를 쓰라듣는 달빛이었음 싶어. 꽃뿐에 갚은 국화의 우아함 보다는 해가 뜨고 지는데 고개를 거듭일 줄 아는 구절적이었음 해. 내 사랑하는 당신이 꽃이라면 내 사랑하는 당신이 꽃이라면 꽃 피우는 일이 곧 살아가는 일인 콩꽃 꽃꽃이었음 좋겠어. 이 세상의 어느 한 계절 꽃을 화사히 피었다 시들면 자취없는 사랑 말고 저무는 불려길수록 더욱 은은히 아름다운 억새풀처럼 늙어갈 순 없을까 바람만은 가을 감각에 서로 어깨를 기댄 채 우리 서로 물이 베어 흐른다면 우리 서로 물이 베어 흐른다면 바위를 깎거나 갯벌 허무는 밀물설물보다는 바위를 깎거나 갯벌 허무는 밀물설물보다는 물을 베어 흐른다면 저녁 한문이었음 좋겠어. 이렇게 손을 잡고 이렇게 손을 잡고 한 세상을 흐르는 동안 한 세상을 흐르는 동안 갈대가 하늘로 크고 먼 바위에 이르는 강물이었음 좋겠어. 감사합니다. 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 감사합니다.